ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ญาติโยม FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังก๋านไลฟ์สดตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน หรือว่าสถานีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านตี้เข้ามาแล้ว ได้กดลิงก์ กดไลก์ กดแชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง นำรายก๋านนี้มาปบปะกับทุกๆ ท่าน ขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานีเน่อ ตั้งแต่สถานีวัดฝายหิน สถานีคลื่น 96 และสถานีในเครือข่ายของวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม และผู้อำนวยก๋านในเครือข่ายทุกๆ สถานีตวย ก็ต้องขอกราบประทานอภัยและสุมาอภัยเหมือนเดิม ขอสุมาหยังก็โดยเฉพาะแล้วตางเฟซบุ๊กก็จะวอบๆ แวมๆ หายไปพ่อง มาปะกั๋นสดๆ พ่อง ก็ทั้งนี้และทั้งนั้นก็โดยเหตุว่ามีศาสนกิจ มีภารกิจ โดยเฉพาะก็ใก้งานกิ๋นใหญ่ตานหลวง งานปอยหลวง เฉลิมฉลองกุฏิสงฆ์โฮงหลวง และถาวรวัตถุเสนาสนะของวัดวังสิงห์คำ ดังตี้ได้นำเรียนแจ้งประชาสัมพันธ์หื้อญาติโยมศรัทธาเฮาได้ฮับทราบกั๋นไปแล้วนั้น ช่วงนี้ก็ใก้เข้ามาแล้ว ก็ต้องเตรียมก๋านเตรียมงานหลายๆ สิ่งหลายๆ อย่าง ก็เลยบ่ได้มาปบมาปะสดๆ กับญาติโยมศรัทธาเน่อ วันนี้ปาปะกั๋นสดๆ ร้อนๆ จากเตา เวลาก็ล่วงเลยมา ตะกี้เปิดละไว้ก็เมาไปเตียวผ่อ งานตี้จะต้องทำในวันนี้ แล้วก็ประกอบกับไปเปิดคลื่นวิทยุฟัง ไปเป๋นแถมคลื่นนึ่ง ก็ว่าอย่าง สถานีเปิ้นยังบ่ตัดเข้ารายก๋าน มาผ่อเป๋นว่าตั๋วเก่าไปเปิดแถมคลื่นนึ่ง ก็เวลาก็ล่วงเลยมานักแก่เนาะ เข้าสู่หัวใจ๋รายก๋านเหียก่อน ฟังน้ำฟังธรรม นำธรรมะฝากฝัง เป๋นข้อคิด เป๋นข้อปฏิบัติ ในก๋านดำเนินชีวิตประจ๋ำวันเหียก่อนเนาะ เดี๋ยวเฮาค่อยมาปบมาปะมาอู้จ๋า เต้าตี้เวลาจะเอื้ออำนวยในต๋ารายก๋าน ณ โอกาสบัดนี้น้อมเอิญเจิญจวนทุกท่านเน้อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ในรายก๋านแล้วก็ค่อยมาปบปะกั๋น อู้จ๋ากั๋น ตั๊กตายตางเฟซตางโทรศัพท์ในต๋ารายก๋าน ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม ยกมือต่ำน้อมไหว้ ย้อนมักใฝ่ใจ๋หมายใคร่พรรณพาย ป๊นจากตางตุ๊กข์ยาก เครื่องกาผาถนา ต๋าใฝ่หอย ยังสุขจื้นจ้อยสามประก๋าน คือว่าสุขสำราญล้ำยิ่ง มีจุสิ่งดังประสงค์ ในแขวงโขงลุ่มฟ้า คือสุขแหล่งลาเมืองคน สุขเมืองบนเต๊ตอง แดนเขตห้องเมืองสวรรค์ เป๋นนิรันดร์ค่ำเจ๊า บ่โศกเศร้าเครื่องกา มีตัณหาดับมอด ตุ๊กข์จิ่งวอดดับหาย ได้ผันผายไปสู่ยังตี้อยู่เนรปานจิ่ง ได้หื้อตานยังข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวกับต๋น บ่เมาวนโดยบาปอันกล้าหยาบนานา ปากั๋นพร้อมหน้าอยู่ถ้าฟังธรรม ฟังแล้วจ๋ำหื้อได้ ก้อยเกะก้อนไก๊เอาสาร เอาเป๋นญาณวิเศษ ปาหื้อป๊นเขตเครื่องกา แถมพญาตั๋วเก่า หื้อมากเต้าปันปุนปา ปกยกหนุนเตื่อมกำ หื้อล่วงล้ำเครื่องขี กำสอนมีติดต่อ จุ่งตั้งผาสาทรอดาฟัง บัดนี้แด่เต๊อะมนุษย์สา อันว่าคนญิงจายโลกใต้มีบ่ไร้สังขยา หลายภาษาเจื้อเผ่า ห้องนั้นเล่ามัวดำ กระตำกรรมถอยไล่ บ่เว้นไว้ตังวัน พ่องมีใจ๋มันแผ่กว้าง หุมก่อสร้างตางดี พ่องมั่งมีหลายแหล่ พ่องก็ตุ๊กข์นักแก่อนาถา อันว่ามนุษย์สาเฮานี้นา กั๋นอยู่ฮ่วมตี้เดียวกั๋น มีอนันต์มากเต้าหากนานาเล่า จิตตังกั๋นบ่มีกรรม กั๋นบ่มีกำสั่งบัญญัติ บัญญัติไว้ย่อมถอยไล่หึกหนา ยิ่งกว่าหมูหมาจ๊างม้า ยิ่งกว่าสัตว์ทวนนางัวควาย เหตุนั้นปราชญ์ตังหลาย อันมีแต่ก่อนเจ้นปู่หม่อนปิตา จึ่งบัญญัติข้อห้ามไว้ เอามาไว้ใจ๊หื้อคนน้อยใหญ่ได้ปฏิบัติต๋าม เป๋นก้องงามล้ำเลิศ ปาหื้อเกิดสวัสดี จ๋าเปียบดังคนโลกี๋ น้อยใหญ่จักแป๋งเฮือนใหม่ ปลูกสร้างแป๋งตูบยังมุงคา ตังวัดวาโฮงโบสถ์ ก๋ำแป๋งลวดวิหาร บ่หื้อปาปัน กดโกงหื้อถูกลง กองมันก็ปากั๋นหนุ่มเฒ่า เอาเจื้อกมาวัดแต่เก๊าเถิงปลาย ผ่อเล็งหมายถ้วนถี่ หื้อแม่นตี้กองดี บ่หื้อหนีแบบเบา อันนี้แหละเล่าเปียบไว้ เป๋นดังประตัดนั้นไส้ ดังไขมานั้นแลนา อันว่าศีลหรือประตัดมีห้าเส้นห้าข้อนั้นไส้ พระพุทธเจ้าอันเป๋นตี้ไหว้ต๋นยศโยด ได้ผายโผดเตสนา ว่ามีปาณาติปาตาเป๋นเก๊า สุราเมรยะนั้นเล่าเป๋นปาย ขอญิงจายมวลหมู่ จุ่งขวาดฮู้ยาวไป จักไขกล่าวจี๊ หื้อได้ฮู้ขีแย อันว่าปาณานั้นเล่า หื้อเว้นบาปเศร้าเส้นจุประก๋าน บ่หื้อทรมานผูกมัดเสสัตว์ยังสัตตาน้อยใหญ่ บ่หื้อเอาไม้เครื่องขีม คือบ่หื้อตี๋ค้ำฆ่ายังสัตว์ถ้วนหน้าเหนือดิน สัตว์ตั๋วบินบนอากาศ ตั๋วอยู่ยังหาดวังสาย ตั๋วอยู่ในฮูถ้ำ ตั๋วอยู่ในน้ำวังธาร หื้อมีกำสงสารใฝ่ฮอย ต่อสัตว์ใหญ่น้อยนานา กั๋นขี่ขาค้ำฆ่ายังสัตว์ลุ่มฟ้าโลกี บาปกรรมมีหยาบจ๊า นักเต้าฟ้าเลลน กรรมมากั๋นว่าฆ่าคนหนุ่มเฒ่า บาปมานั้นบาปมากเต้าบ่โหด ก๋านฆ่านักบวชผู้มีศีล บาปหนักยิ่งกว่าดินกับฟ้า กั๋นได้ฆ่ายังป้อแม่ บาปซ้ำหนักแต๊บ่อาจสังขยา อันว่าปาณาติปาตานี้ไส้ มันบ่ใจ้กำเบา ควรกึ๊ดเอาถ้วนถี่ว่ากั๋นตั๋วเฮานี้ได้กระตำยังปาปกรรม บทกรรมหยาบจ๊า คือได้ฆ่าสัตว์น้อยใหญ่ ตังเป็ดไก่งัวควาย ฆ่าญิงจายหนุ่มเฒ่า บาปนั้นเล่าใบบอด ก็ตกตอดเล่าลา หื้อได้ต้องกังกาไม่มาด ตั้งแต่จาติปัจจุบัน หื้อได้หันจาติดานี้ บ่มีตี้สงสัย กั๋นต๋ายไปพรากหน้าจากลุ่มฟ้าเมืองคน ก็ได้เอาต๋นไปหมกไหม้ตี้ลุ่มใต้อเวจี หลายร้อยปี๋เป๋นเขต กั๋นบาปหล่อเศษมีน้อย กรรมจ่องหอยปาไป กึ๊ดอยู่ในลุ่มฟ้า เป๋นสัตว์ต่ำจ๊า หมาหมู เป๋นป๋าปูเป็ดไก่ เป๋นจ๊างม้าไขว้งัวควาย หื้อคนญิงจายมวลหมู่เอาไปฆ่าสู่กั๋นกิ๋น เป๋นดังเฮาหันนั้นเล่า ก็ย้อนกรรมเก่าปางหลัง มาปะปังตอบใส่ จึงได้ตกฮ้ายอเวจี ก๋านกรรมมีบ่ขาด ได้กลอยกลาดไกลกล้า ได้เกิดมาเป๋นคน มีตั๋วต๋นแผกเบา มีหูต๋าเล่าหนวกบอด มีแข้งขากุดกอดมืองอ เป๋นตุ๊ดก่อขี้เฮือน มีเลือดเปื้อนตั๋วต๋น ตุ๊กข์เล่ร่อนยากไร้ หาเลี้ยงใส่ตั๋วต๋ามผาน บ่มีวงศ์วานปี้น้อง บ่มีเปื้อนปองมิตรสหาย เปียธิหลายไม้มาด ย่อมมาปาดอินทรีย์ หื้อได้เคืองขีลำบาก กิ๋นยาหลายปากกู้บ้าน หมอก็ปอขี้คร้านจักยา ได้ฮับตุ๊กขเวทนา ไม่เอาก็ย้อนกรรมเก่าสร้างไว้ แตกบางได้ ฮาดห่างเสียกั๋น เป๋นเลือดเป๋นเดือดดาล สาเป๋นเดือดดาลลามแผ่เถิงป้อแม่วงศา ลาโบต๋า ลูกเต้าได้ไม่เอาเป๋นกำพร้า ตุ๊กข์โศกกล้าตกผาน อันว่ามิจฉาจารเล่นจู้ มีโต้ษกู้ญิงจาย เป๋นคนวายจากนี้ หันแต่นี้ปัจจุบัน ก๋านดับขันธ์กล้ากลาดกล้อย บาปกรรมถ้อยเล่นจู้ จักส่งอยู่ไปเกิดนรกเดือดอเวจี ยมพิบาลมิตี๋ ยมพิบาลตี๋จะใจ๋ จุ้ยมาไล่กาบติ้ว แล่นขึ้นต้นงิ้ว น้ำนา น้ำคมจา น้ำก็มาบาดก๋าย เลือดย้อยตุ๊กจ่องหอยเคืองขี 500 ปี๋ยังบ่ป๊น ย้อนบาปล้ำล้นกะนานา ตัสมา เหตุนั้นไส้ คนน้อยใหญ่ญิงจาย จุ่งได้คะนิงหมายละพราก หลีกเว้นจากมิจฉาจาร บ่มีใจ๋บานจื้นสู่ ลักเล่นจู้ผัวเมียใผ มีใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วประภา บุญจักฮักษาจ้วยกำ หื้อล่วงล้ำภัยมาร ได้สุขเจยบานเตี้ยงเต้า ตุ๊กค่ำเจ๊าสวัสดี บ่อย่าจะแลนา ข้อถัดไปนั้นไส้ คือหากมาได้ปะตัดฤๅศีล เส้นถ้วนสี่ ฟังถ้วนถี่ ย่อมได้ปัญญา คือมุสาวาทานั้นเล่า บ่หื้อคนหนุ่มเฒ่าญิงจาย ปากจ๋าหมายจุหลอก กำศอกกอกมายา กล่าวกำมุสาลวงล่อ หื้อเปิ้นผิดก่อกองธรรม จ๋ายังกำบ่เตี้ยง อู้บิดเบี่ยงไปมา หื้อคนนานาเอาไม้ หื้อต้านได้ขีหมอง ได้เสียเข้าของ ก็ย้อนกำอู้ผี เผื่อว่าฮู้ก็เคืองขี กำอันบ่มีก็มาแป๋งใส่ กำอันบ่ใหญ่ก็แป๋งหา ใผกล่าวกำมุสานี้โสด ย่อมมีโต้ษนักหลาย เป๋นคนวายจาตินี้ บ่มีตี้สงสัย กั๋นต๋ายไปม้วยม้าง ย่อมไปอยู่สังอบาย เป๋นตุ๊กข์หลายเหลือแหล่ เมินนักแก่แสนปี๋ ย่อมมาย้อนว่าปากบ่ดีนั้นโสด อันนี้เป๋นโต้ษมนุษย์สานั้นแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย จุ่งจักหมายจื้อไว้ อย่าหื้อได้หายหนีกั๋น จักไขว่าตี้กล่าวอู้ อย่าหื้อลิ่งโลผิดจากศีลธรรม ไขแต่กำอันซื่อ อย่าได้หื้อผิดแบบเบา กำบาปเศร้าปาลา กำมุสาเว้นขาด กำห้าวหาดตุ่มวาง นับเป๋นตางผาเสริฐ ปาหื้อเกิดสวัสดีจะแลนา อันว่าปะตัดถัดมาถ้วนห้านั้นไส้ มีจื้อไว้ว่าสุราเมรยมัชฌปมาทัฏฐานา องค์พระพุทธาตี้ไหว้ต๋นยศใหญ่โยชน์ เตสนาโผดปันไม้ สอนสัตว์ต๋าหลายโลกใต้ หื้อฮู้ไขว้กองดี หื้อมีสติฮู้รอด บ่หื้อกึ๊ดสอดคะนิงหา ตังสุราน้ำเหล้าอันเป๋นเก๊าปาวาย คือหื้อเสียเงินได้แต่โสด บ่มีประโยชน์อันใด เมื่อกิ๋นเหล้าเข้าไปนั้นเล่า เมาแล้วเล่าลืมต๋น จ๋างานโงนหยาบจ๊า มักสวกกล้าโกธา มักใค่จ๋าอวดอู้ ว่าต๋นหากฮู้อันนั้นอันนี้ มักกล่าวจี๊แจ้งด่า เป๋นกำหยาบจ๊านานา ด่าตังสองขาป้อแม่ ด่าตังเฒ่าแก่หญิงจาย เป๋นคนวายบาป ไม่เอาว่าเสียของ เสียเงินเสียทองบาดไต เจ็บป่วยไข้ย่อมมีมา อายุวาสา มานั้นก็หมิ่นสั้นปันต๋าย ย้อนว่าดื่มสุรายาหลายหลายนั้นโสด หากมีโต้ษหลายประก๋าน เป๋นดังตี้เฮาได้สืบสานสายหายมาได้นั้นแลนา มูลศรัทธาตังหลาย อันว่าสุรานี้โสด กิ๋นแล้วย่อมมีโต้ษหลายประก๋าน พร้อมกับตังยาหลายอันตรายเสพติดปิ๊ด มีโต้ษกัญชาเฮโรอีน ปิ๊ดง้วนสารตังหลาย ดังกำโบราณแต่เก๊าว่า บ่ดีดื่มเหล้าสุรายาตังหลายนั้นแลนา ปันดังคนหญิงจายน้อยใหญ่ ฮู้กึ๊ดไขว้เว้นขาด บ่หื้อเหล้ายาหยาดลงคอ ฮู้กึ๊ด ปออิ่มก้ายฮู้เบื่อหน่ายหยุกยาเสพติดสุราตังหลาย เตวดาเจ้าย่อมจื้นสู้โอ สาธุชนอยู่ยินดี หื้อได้สุขีเตี้ยงเต๊า วรรณะเล่าโสภา จุมโรคาพยาธิบ่มาปาดในต๋น เป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดี ก่อนต๋ายนี้ม้วยม้างจากโลกกว้างหน่อเมืองคน ย่อมได้เอาต๋นไปเกิดตี้จั๊นฟ้าเลิศคงสวรรค์จะแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าจุผู้ญิงจาย ฟังกำสาธยายกล่าวจี๊เถิงศีลห้านี้ หรือปะเตศปะตัดห้าเส้นนั้นนา หื้อปากั๋นหลีกเว้นหนีไก๋ ยังตางจังไรถอยจะ ย่อมเป๋นอันเป๋นบาปกล้ากาลี อันว่าศีลดีนี้ไส้ จะเปียบไว้ดังกองศีล ตั้งกองศีลกองธรรม อันเจียงจินนา อันเจียงจินบ่เศร้า อันพระพุทธเจ้าเฮาราได้เตสนาผายโผด นำสัตว์ข้ามป๊นโอฆะวัฏสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้วมโนนา เป๋นตี้แล้วมโนใน อันว่าตี้จั๊นฟ้าได้เกษมสันต์ ดังบาลีแต่เก่า อันตั้งไว้เล่านำมาว่า สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ดังนี้ ใค่กล่าวจี๊ว่าผู้จักได้เอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์ ได้สุขสันต์ทุกวันค่ำเจ๊า หรือจักมั่งเต้าถมแหน หรือจักไกลกรา ไปรอดเวียงแก้วยอด เนรปานก็ย้อนศีลเจียงคันนี้เล่า หากเป๋นเก๊านำไป เหตุนั้นควรคะนิงในจะใจ๋ มีศีลไว้ฮักษา ศีลจักปาป๊นจากตางตุ๊กข์ยากจุประก๋านจะแลนา หื้อปากั๋นสร้างก๋องบุญอันใหญ่ผาเสริฐอันล้ำเลิศสามประก๋าน ตานัง คือว่าหื้อตานบ่ขาด สีลัง มีศีลสะอาดฮักษา ภาวนา หมั่นภาวนาติดต่อ มีสมาธิก่อในใจ๋ มีปัญญาใสล้ำเลิศจักบังเกิดมีมา ขอมูลศรัทธามวลหมู่ ตี้ได้ปากั๋นอยู่ฟังธรรม ได้ป๊นตางดำเอาไหม้ ความเจ็บป่วยไข้อย่าได้มาปาน เคราะห์เวรภัยมารอุบาทว์อย่าได้มาปาดกายา แม้นต้านตังหลายผาถนาใคร่ได้ หรือมักใฝ่อันใด บ่หนีไก๋จากธรรม ขอสมกำกู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย มีอายุหลาย เตี้ยงเต๊า 120 ขวบเข้าวัสสา จะได้กล้ากราดกร้อย จุใหญ่น้อยหญิงจายก็มีโดย ผาก๋านดังกล่าวมานี้แลนา นิติตัง ขียะสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา ศีลห้าหรือปทัฏฐ์ห้าเส้นก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ปทัฏฐ์ห้าเส้นหรือศีลห้าข้อ อันเป๋นข้อวัตรปฏิบัติเบื้องต้น เป๋นหลักแห่งก๋านอยู่ฮ่วมกั๋น ด้วยความสันติสุขแห่งมวลมนุษยชาติ ดังตี้ป้อแม่ครูบาอาจ๋ารย์ และก็ตุ๊ลุง ก็ได้นำมาอู้มาจ๋า มาเตสนา มาบรรยายหื้อญาติโยมตังหลาย ได้ฮับทราบกั๋นมาตลอด ศีลธรรมไม่กลับมา โลกาจะวินาศ บ้านเมืองเฮา โลกเฮา สงบสุขร่มเย็น ก็เพราะเฮามีศีลมีธรรม ข้อวัตรปฏิบัติ ตี้นักปราชญ์ราชบัณฑิต อันมีพระผู้มีพระภาคเจ้า หรือว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ทรงบัญญัติศีลหรือว่าข้อห้ามไว้ ถ้าเฮาปฏิบัติร่วมกั๋น มีศีลมีธรรมเหมือนกั๋นหมด ป้อออกแม่ออกศรัทธาตังหลาย โลกนี้จะสงบสุขร่มเย็นเป๋นสุข บ่มีก๋านฆ่าฟันบั่นแตง บ่มีก๋านลักเล็กขโมยน้อย บ่มีก๋านไปลักเล่นจู๊สู่ผัวเมียเปิ้น บ่ได้เป๋นข่าวเป๋นคราว บ่ได้ยุยงยุแยงตะแคงหัวจุหื้อเปิ้นตกเบี้ยเสียของ ยุยงหื้อเปิ้นผิดเปิ้นเถียงหัวกั๋น สร้างความแตกแยก ตลอดจ๋นไปเสพสุรายาเสพติดต่างๆ ห้าข้อนี้ครอบคลุมได้ทั่วหมด แต่ตี้มันเป๋นปัญหาตึงวันตึงวันนี้ก็เพราะเฮาบ่เอาศีลเอาธรรมมาประพฤติปฏิบัติ บ้านเมืองก็เลยเดือดร้อน ฉ้อโกงกั๋นไป ลักเล็กขโมยน้อยกั๋นไป ทุจริตบ่ชอบ ผิดคองศีลคองธรรม มันก็เลยมีปัญหาเกิดขึ้น เพราะฉะนั้นฝากไว้กับญาติโยมสาธุชนต้านตังหลายเน่อ นำไปกึ๊ดพิจารณาแล้ว ก้อยๆ ขัดเกลาประพฤติปฏิบัติไป วันละเล็กวันละน้อยก็ได้ มันก็จะก้อยๆ ดีขึ้น ดีขึ้น แล้วเอาจ๋นชินจ๋นติดเป๋นนิสัย จะมีความสุขความเจริญเน่อ ฝากไว้กับทุกท่านในวันนี้ตวย ก็เวลาก็ล่วงเลยไป เข้าสู่ตางต๊ายรายก๋านเนาะ จะได้นำข่าวสารบุญกิ๋นบุญตานต่างๆ มาปบมาปะเน่อ ก่อนอื่นก็ขอตั๊กตายตางหน้าจอเฟซบุ๊กไลฟ์ ตอนนี้ก็มีต้านเจ้าหลวงปี้พระมหาคมสัน จากวัดพรหมวงศารามกรุงเทพฯ ถวายการต้อนรับตวย เจริญปอน ต้อนรับเจ๊พันธุ์ เจียงใหม่ เจริญปอน โยมบัวแก้ว บงปันแง้ว เจริญปอน โยมทองคำ ทิบงคำ เจริญปอน อะไรเนี่ย เอสจี เอสจีเนี่ย ตุ๊ปี้สมศักดิ์ ถ้าจะแม่น สมศักดิ์ ครับ ถวายการต้อนรับเน่อ เจริญปอน โยมธนวัฒน์ พูดงาม เจริญปอน ต้อนรับ ปี้อ้ายจ้างซอ ยุทธนา หางดง เจริญปอน ต้อนรับโยมแม่สุปราณี รูมา เจริญปอน ต้อนรับ โยมสุวรรณ อินใหญ่ ยายเอ้ย ดอยซิว เจริญปอน ต้อนรับ อ๋อ วันนี้ ผู้หมวดใหม่ป้ายแดง ท่านผู้หมวดเรืองฤทธิเดช ก็แสดงความยินดีตวยเน่อ ผู้หมวดเน่อ แต่ว่าวันซืนเปิ้นแฮปปี้เบิร์ธเดย์ตวย แล้วก็ฉลองดาว ดาวลงมาบนบ้านนึ่งแก่นละ วันพูกวันฮือมันก็จะตวยมาเน่อ ขอแสดงความยินดีตวย เจริญปอนต้อนรับโยมตู่สุรัตน์ เสาคำเน่อ หายไวหายคืนเน่อ อยู่ดีมีสุขละ หายแล้วก็ค่อยๆ หาย อยู่สุขสำราญ 120 ก็ วันตี้ 16 17 เอาต้นใหญ่ต้นหลวงจากตำหนักมาตวย เจริญปอนโยมปี้หมอมัทนา อำพันธ์เน่อ เจริญปอนโยมปี้ชิดชบา เจริญปอนโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมประสิทธิ์ ทิพย์ฟั่น เข้ามาติดต๋ามตางหน้าจอ ถ้าตกหล่นไปก็สุมาอภัยตวย แล้วก็ล่าสุดปี้อ้ายปฏิวัติ ยาสมุทร โชเฟอร์ผู้อารี ก็ ข่าวสารงานบุญวันนี้เน่อ เบื้องต้นก็งานทำบุญสถานีคลื่น 96 เฮา วันนั้นก็ตางป้อครูวรบ ก็ปรารภมาครั้งนึ่งว่า เดือนธันวาจะเป๋นมีงานระดับประเทศเฮา งานถวายพระเพลิงพระบรมศพ ก็จะบ่สะดวก อาจจะเลื่อนเคลื่อนย้ายย้ายลงมาประมาณเดือนตุลา จะใดก็จะได้แจ้งข่าวสารหื้อต้านตังหลายได้ฮับทราบแหมกำ แล้วก็ในช่วงนี้ก็จะเป๋นช่วงของงานทำบุญประเพณีสรงน้ำพระธาตุเนาะ เดือน 8 เดือน 9 แล้วก็งานจะเข้าอินทขิล ก็จะอยู่ในช่วงนี้ งานบุญใหญ่ของวัดวังสิงห์คำเน่อ นำมาเอิ้นมาจ๋ามาบอกข่าวสารงานบุญนี้ หื้อกับป้อออกแม่ออกศรัทธา เอฟซีทุกท่าน ตางวิทยุก็ดี ตางเฟซบุ๊กก็ดี กำหนดก๋านงานทำบุญปอยหลวง เฉลิมฉลองกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ในวันตี้ 7 นี้ก็จะเป๋นวันตานตุง ตานตุงปอยหลวงต๋ามแบบเบ้าโบราณ แล้วก็จะนำไปปักต๋ามถนนหนตาง บอกตางบอกหยังนี่ต๋ามโบราณอาจ๋ารย์เปิ้นปฏิบัติ อุทิศกัลปนาผลหื้อบรรพบุรุษบรรพชน วันตี้ 7 จะตานตุง วันตี้ 13 เวลาบ่าย 3 โมง อังคาราธนานิมนต์พระเจ้าพระสงฆ์ประมาณ 100 กว่ารูป โปรดเมตตารับทักษิณาตาน อุทิศกัลปนาผลหื้ออดีตต้านเจ้าอาวาส ภิกษุสงฆ์องค์เณร คณะกรรมการ ญาติโยมศรัทธาผู้อุปัฏฐากวัด ตลอดจ๋นเตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลาย ทักษิณา วันตี้ 14 วันพฤหัสบดีตี้ 14 เวลาประมาณ 9 โมงเกิ่ง 9 โมงเกิ่ง ได้อังคาราธนานิมนต์พระมหาเถรานุเถระแถม ก็เกือบจะ 100 โปรดเมตตาเจริญพระพุทธมนต์สมโภชกุฏิสงฆ์โฮงหลวง แล้วพิทยาจารย์ปู๋จารย์ก็จะได้ยื่นยงองค์การ กล่าวกำถวายตานมอบถวายกุฏิสงฆ์โฮงหลวง เสนาสนะตี้ได้กึ๊ดร่ำตำสร้างซ่อมแซมมอบถวายไว้ในบวรพุทธศาสนา สมเจตนาของหมู่เฮาเจ้าข้าตังหลายเน่อ ตึงสมณศรัทธาและมูลศรัทธาตี้ได้ร่วมกั๋นสร้างกุฏิสงฆ์หลังนี้ แล้วก็จะได้ถวายภัตตาหารเพล ถวายเครื่องไทยตาน ถวายภัตตาหารเพล และเลี้ยงข้าวป๋าหารญาติโยมศรัทธาก็เป๋นเสร็จพิธี ส่วนวันตี้ 15 อันนี้จะเป๋นงานม่วนละ 15 ญาติโยมศรัทธาก็ตกแต่งดาครัวกิ๋นครัวตานบ้านใผบ้านมัน วันตี้ 16 วันตี้ 17 ตั้งแต่ 9 โมงเป๋นต้นไป ญาติโยมศรัทธาหัววัดหัววาต่างๆ โดยเฉพาะหัววัดก็ประมาณ 350 หัววัด จะได้แห่เครื่องครัวกิ๋นครัวตานเข้าสู่ร่มอารามข่วงแก้วตังสาม ถวายเป๋นตานไว้ อันนี้เป๋นก๋ำหนดก๋านงานปอยหลวงเน่อ แจ้งหื้ออี่ป้ออี่แม่ ญาติโยมศรัทธาตึงตางบ้าน ตึงเฟซบุ๊กได้ฮับทราบ เพื่อจะได้มีเจตนากุศล มีเวลาได้มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ในส่วนตี้จักแจ้งสะพานบุญข่าวสารงานบุญ ก็คือเจิญจวนอี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้า สาธุชนญาติโยม เอฟซีตังหลาย ร่วมเป๋นเจ้าภาพในก๋านถวายสังฆตานตี้เฮาจะถวายพระมหาเถระ เจ้าคณะพระสังฆาธิการก็ประมาณ 200 กว่าชุดนะ ชุดละ 2,500 บาท ชุดละ 2,500 บาท อันนี้ถวายพระเจ้าพระสงฆ์ตี้นิมนต์มารับทักษิณาตาน แล้วก็เจริญพระพุทธมนต์ และแหมอันนึ่งก็คือหัววัด ตี้เกยกิ๋นฮ่วมตันเติงกั๋นก็ประมาณ 350 หัววัด ต้านผู้ใดจะฮับเป๋นเจ้าภาพถวายตานหัววัด ก็วัดละ 500 บาท 500 บาท นี่ฮับหัววัด สังฆตานหรือว่าเครื่องไทยตาน ตางวัดได้จัดทำกระเป๋า กระเป๋าเอกสาร ถวายพระเจ้าพระสงฆ์ ต้านใดจะเป๋นเจ้าภาพก็ใบละหรือแก่นละ 250 บาท แก่นละหรือว่าใบละ 250 บาท อาหารเพล อาหารเพลตี้จะถวายพระมหาเถระเจ้าคณะพระสังฆาธิการ ตระเตรียมไว้ประมาณ 25 โต๊ะ 25 โต๊ะ ต้านใดจะฮับเป๋นเจ้าภาพก็โต๊ะละ 2,000 บาท บ่มีเถิงลอตุ๊ลุง ก็จ้วยกั๋นเป๋นองค์ เป๋นองค์ไป เป๋นรูปไป รูปละ 100 บาท ได้หมด จุนไปหากั๋นเนาะ วันนั้นใผจะร่วมเป๋นเจ้าภาพเนาะ ก็เจริญปอน แจ้งความจ๋ำนงได้ตี้วัดวังสิงห์คำ หรือว่าตี้ตุ๊ลุง เบอร์โทรศัพท์ก็ 081 783 6540 081 783 6540 อันนี้แจ้งความจ๋ำนงได้ตลอดเนาะ จะฮับสังฆตาน จะฮับกระเป๋าเครื่องไทยตาน อันใดก็แจ้งความจ๋ำนงเข้ามาได้ ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อของญาติโยมศรัทธา แล้วก็จะได้นำมาประชาสัมพันธ์ คือได้ฮับฮู้ฮับทราบกั๋น ในต๋อนนี้ก็ขออนุโมทนาเจ้าภาพตี้ได้แจ้งเข้ามาเนาะ ถ้าตกหล่นไปก็ขอแจ้งตุ๊ลุงตวย มีโยมสมาน โยมวรารัตน์ นาดี นี่เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด กระเป๋าหนึ่งใบ โยมแม่นงเยาว์ บุญช่วย นายแพทย์เพทาย สจ. จิรันพร เตโชราน อันนี้ก็เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด โยมก่องทอง แดงตา กระเป๋าสองใบ โยมแม่แก้วดี มานะผัน กระเป๋าสี่ใบ โยมบุญเป็ง โยมแก้ว วงศาสิงห์ กระเป๋าสองใบ ผู้ช่วยวิราช นางแดง อินตุ้ย อันนี้ผู้ช่วยหมู่ 6 บ้านวังสิงห์คำ เป๋นเจ้าภาพถวายภัตตาหาร ร่วมทำบุญโต๊ะภัตตาหาร 2,000 บาท โยมกิ่งกาญ กันทวงศ์ โยมนวมินทร์ กันทวงศ์ อันนี้ก็ศรัทธาวัดวังสิงห์คำ วันนี้ร่วมเป๋นเจ้าภาพถวายภัตตาหารเพลสองโต๊ะ 5,000 บาท โยมวิภาวี คำแหลง สังฆตานชุดใหญ่หนึ่งชุด โยมจิรนันท์ วงศ์ใหม่ พร้อมครอบครัว สังฆตานชุดใหญ่หนึ่งชุด โยมประเสริฐ รัตนัง หรือปี้อ้ายซาว ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด แม่จันเปง ปิงพยอม เป๋นเจ้าภาพหัววัดหนึ่งวัด โยมใจเพชร ปี้หนานสุพจน์ หรือว่าปี้หนานไก่ ปู่จ๋ารย์วัดบ้านต้า นายสมคิด ชยา เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด อุทิศกุศลหื้อแม่เรือนคำ ชยา แม่จันออน พยุงศักดิ์ ฮับเป๋นเจ้าภาพสองหัววัด นายเจษฎา นางวรรณา นางสาววรันดา กรมหนุ่ม กระเป๋าหนึ่งใบ แล้วก็มีนางสาววันชนก เด็กหญิงนิยาพร หินแปง อุทิศกุศลหื้อหม่อนคำ หม่อนติ๊บ ณ วงศา แล้วก็ตระกูล ณ วงศา ตระกูลปัญญาแดง ตระกูลหินแปง ร่วมเป๋นเจ้าภาพถวายภัตตาหาร 2,000 บาท อาจ๋ารย์ศรีพร ณ วงศา นางสาวพิมพ์ชนก เจียงสิทธิโชค อุทิศกุศลหื้อตระกูลปัญญาแดง ตระกูล ณ วงศา ร่วมทำบุญถวายภัตตาหารเพล 2,000 บาท โยมแม่ถวัน คำวัง พร้อมลูกหลาน ร่วมเป๋นเจ้าภาพถวายภัตตาหารเพล 2,000 บาท บริจาคน้ำดื่มแหม 25 แพ็ค แม่อุ๊ยหม่อนมั่น ใจปิน แม่ ม่อุ๊ยอายุได้ 100 ป๋ายแล้วเน่อ สุขภาพยังสมบูรณ์แข็งแรง บ้านปางน้ำถุ ดอยสะเก็ด แม่อุ๊ยหม่อนมั่น โอ้ เมินแล้วเน่อ บ่ได้ไปเยี่ยมไปเยือน ไปสมัยว่าไป เปิ้นก่ำลังแป๋งถนน ไปตวยต้านพระครูธีระ ต๋อนนั้นแม่อุ๊ย 90 ป๋ายอยู่ ต๋อนนี้ 100 ป๋ายแล้ว สาธุเน่อ อยู่เถิง 120 เนาะ อุ๊ยหม่อนเน่อ ร่วมทำบุญปัจจัยมาสองวัด ป้อศรี แม่เพียร ชัยพนัส บ้านก่องขิง ลงหนึ่งวัด นายวีรวุฒิ นางเกษดาพร อินทหงษ์ อิทวัฒน์ ขยะ นางสาวณัฐนันท์ เด็กหญิง ไม่ใช่นางสาว เด็กหญิงณัฐนันท์ อินทหงษ์ อุทิศกุศลไว้ไปหน้า สังฆทานชุดใหญ่หนึ่งชุด โยมสุภชัย โยมยอดเรือน แนวจำปา แม่คือ เป๋นเจ้าภาพหนึ่งวัด แล้วก็มีร้านลาบลุงแก่น บ่อเย็นเฮานี่ สังฆทานชุดใหญ่หนึ่งชุด โยมวิรองลักษณ์ เชิดฟ้อน ป่าเหมือด ดอยสะเก็ด สังฆทานชุดใหญ่หนึ่งชุด แม่ผ่องพรรณ สักกะโต เทพเสด็จ ดอยสะเก็ด กระเป๋าหนึ่งใบ ร้านกาแฟเอสเค กาแฟเทพเสด็จ เป๋นเจ้าภาพหัววัดสองวัด และจะนำโรงทานกาแฟอร่อยอร่อยจากเทพเสด็จมาตั้งโฮงตานตวยเน่อ โยมสมชาย มีชัย นางสาวรัตนมน ดวงจันทร์คำ อันนี้สองหัววัด แล้วก็มีโยมเสน่ห์ โยมกองแก้ว ดวงจันทร์คำ พร้อมลูกหลาน อุทิศกุศลหื้อป้อดวงจันทร์ แม่ปิมปา แดงตา ป้อวิตัน แม่คำมูล ดวงจันทร์คำ สองหัววัด แม่สายเพชร มหานิล หนึ่งวัด โยมปี้นิ่มนวล รอดเรือน สังฆทานชุดใหญ่หนึ่งชุด แม่อุ๊ยหม่อนทา จันทร์บาน พร้อมลูกหลาน ป่าข่อยใต้ สังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด กระเป๋าหนึ่งใบ นางสาวรุ่งนภา นางสาววาสนา นางสาวเครือวรรณ รัตนมงคล อันนี้เป๋นเจ้าภาพสังฆทานหัววัด พร้อมตึงแม่ยอด คำแก้วตวย รวมเป๋นสี่วัดตวยกั๋นเน่อ โยมป้อทองใจ แม่จันดี ปัญญาราช หมู่บ้านขวัญเวียง สี่หัววัด แล้วก็มีป้อน้อยขมูล คำปวง พร้อมลูกหลานหนึ่งวัด นายสมาน นางลบ กันทวงศ์ สี่วัด โยมปี้อ้ายถาวร ปี้อ้ายดวงนภา ปากตร้า โยมชลทิศ หรือว่าจันติ๊บ จ้างซอ นางสาวอารีรัตน์ เด็กชายปุญญพัฒน์ เกษมศรี สองหัววัด ป้อสุรัตน์ แม่จินดา ปัญญาแดง หนึ่งวัด นอกจากนั้นก็มีโยมชาตรี โยมวรภา ภูลสุภา นี่กระเป๋าหนึ่งใบ ป้อรัฐ แม่สะอิ่ง มายศักดิ์ กระเป๋าหนึ่งใบ โยมสายัณ โยมวารี โยมสุรัตน์ อินทกูล กระเป๋าหนึ่งใบ โยมมงคล โยมอัญชลี คำกิติ กระเป๋าหนึ่งใบ แม่ศรีพร เสมอุ่น แม่ศรีพร เสมอุ่น นี่หัววัดหนึ่งวัด แม่อุ๊ยหม่อนจันทร์ ยาสมุทร นี่ก็เกือบ 100 แล้วเด้อ อายุแม่อุ๊ยหม่อนนะ บ้านน้อยสันก๋ำแปง เปิ้นบอก อันอี่น้อย ไปฮอมตุ๊ลุงก่อเด้อ ก็เอาหัววัดหนึ่งวัด ป้อเฒ่าพงษ์ แม่เฒ่าบังเอิญ บุญชัย พร้อมลูกหลานสองวัด โยมสมศักดิ์ โยมนิตยา วงศ์เหรัตน์ หนึ่งวัด แม่เพ็ญศรี สิงหเนตร หนึ่งวัด แม่อำไพ กองราช แม่คือ อันนี้เจ้าภาพกฐิน หนก่อนก็มาตวนตานกฐิน วันนี้แม่ก็ฮับเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด โยมสุพัฒน์ โยมยอดเรือน แนวจำปา หนึ่งวัด แม่จันเพ็ญ ใจคำ นางสาวพิมนารา ใจสุรชัย นายพยงศักดิ์ ใจคำ หนึ่งวัด โยมณัฐพจน์ จักรนรินทร์ หนึ่งวัด แม่ศรีนวล ดันจวน พร้อมลูกหลานหนึ่งวัด อาจารย์จุฑรัตน์ สมบัติ พร้อมลูกศิษย์ สังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด แม่แสงเอ้ย เตชะตา ดอยซิว หนึ่งวัด ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สังฆทานชุดใหญ่หนึ่งชุด แม่สุวรส ใจโต หนึ่งวัด แม่ครูเหรียญทอง จันที พร้อมลูกหลาน สังฆทานชุดใหญ่หนึ่งชุด พระอาจารย์ถนอม แม่ตุ่นแก้ว ทาขะแปง พร้อมลูกหลาน สังฆทานชุดใหญ่หนึ่งชุด ครอบครัวของนายอินทร์ ครูประนอม อุ่นเรือน สังฆทานชุดใหญ่หนึ่งชุด ป้ออนันต์ แม่สุราง มาสา หนึ่งวัด ป้อศรีโบ แม่พวงนวล คำปัน พร้อมลูกหลาน สังฆทานชุดใหญ่สามชุด แม่บุญปั๋นมีงานพร้อมลูกหลานสามวัด โยมวิมล โยมปี้หมอวัฒนาอำพันธ์ หนึ่งวัด แม่ปราณี พยัคฆ์ไคหพล หนึ่งวัด ป้อสมาน แม่จัน ยาวิชัย พร้อมครอบครัว หนึ่งวัด โยมสมพร รัตนัง โยมปี้ชิชบา สองวัด ดอกเตอร์อินสม เตปิน หรือวิหารอินสม เจ็ดสี สังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ สังฆทานชุดใหญ่ 12 ชุด สังฆทานหัววัด 21 วัด กระเป๋าแหม 24 แก่น นี่เป๋นรายนามล่าสุดเนาะ ของใผตกหล่นแจ้งตุ๊ลุงตวย แล้วก็ตี้ข่าวล่าก็คือ ภัตตาหารเพล น้ำดื่มตี้ต้องก๋านเนาะ จะฮับจะจ้วยอันใดก็แจ้งความจำนงเข้ามาได้ ก็ตางบ้านตางจองคงบ่ได้ปบปะกั๋นแล้วเนาะ เพราะว่าเวลาล่วงเลยมาแล้ว ถ้าใค่อู้ใค่จ๋าใค่ฮับอันใด ใค่จ้วยตุ๊ลุงก็อันโทรศัพท์เข้ามาต้านรายก๋าน ขอบคุณเนาะ ต้านปัญญาจารย์วิจิตรธีรธรรม ต้านหัวหน้าหนึ่ง ท่องเที่ยวในโลกกว้างท้องทะเล ปิ๊กมาละจ๊ะ เอาของฝากมาหื้อตุ๊ลุงตวย นี่ต้องขอบคุณอย่างยิ่ง เปิ้นเป๋นเจ้าภาพมโหรีปี่พาทย์ บรรเลงอุ่มงานในวันตี้ 17 ฮับหัววัดหน้าวัดตั้งปะลำ ตั้งเวทีบรรเลงกั๋นฮัดเต๋มตี้ คืนกับแหม ผาคัดตอนเนาะ ตั้งแต่บ่ายๆ ไปละบรรเลงไป ก็ได้รับเมตตาจากต้านปัญญาจารย์วิจิตรธีรธรรม หัวหน้างานป้องกั๋นและบรรเทาสาธารณภัย เทศบาลตำบลป่าแดด เป๋นเจ้าภาพในราคา 25,000 บาท ดอก ม่วนบ่ม่วนก็ปอเต๊อะ ก้าดนตรีแห่ฮับหัววัดบ่ได้ 25,000 น่ะ อีเกเนาะ อี่ป้ออี่แม่ได้ชอบอีเกก็มา เมื่อคืนวันตี้ 16 เมื่อวานวันตี้ 17 เนาะ มีอีเก ลิเก อันนี้ก็ 30,000 เนาะ ก้ามหรสพสองอย่างนี้ หวดปะละ เกือบเกิ่งแสนแล้วนะ ก็จ้วยกั๋นเด้อ ใผจะฮอบอันใด จะฮอมอันใด อินดูตุ๊ลุงเนาะ ปอเปี้ยปอผอมแล้วนะ ต๋อนนี้ช่วงนี้เมื่อยบ่ได้ นอนบ่ได้ แต่ตื่นมาก็คอแหบคอแห้ง สีจะเมื่อยๆ ก็โดบพาราเข้าไป เมื่อวานก็เตียวไหวเวิ้งไหวว่างพ่อง ก็อดเอาประคับประคองไป ตั้งจิตอธิษฐานบุญบารมี สิ่งศักดิ์สิทธิ์เจ้าวัดเจ้าวา จ้วยประคับประคองไปหื้อมันรอด บ่ใจ้ว่าแล้วป้อหลวงแล้วเมือนะ ยังไม่เมือ หัวหน้าหนึ่งว่าบ่ลังก้า แล้วป้อหลวงแล้วลวดหื้อก้า เออ ก็ดิ้งนะเนาะ เตรียมพร้อมแล้วเหรอ แล้วก็ แต่ว่าพูดถึงอันความพร้อม แต่ว่ามีแม่ ก็ โยมแม่เกียงคำ คุณพระศรีลาเนาะ โอ้ อินดูเปิ้น อี่แม่ใค่มา มีใครมาส่ง ก็นึกว่าเปิ้นมาฮอมป้อหลวง อี่แม่จะมาฮอมลงล่องตุ๊ลุง 200 ขอบคุณ อนุโมทนาบุญตวย สะเดาะเคราะห์เลาะนามเนาะ ใผจะฮ่วมก็ได้ เอาละเนาะ เวลาหมด หมดเวลาเลยเวลาของสถานี เดี๋ยวจะไปเบียดเวลาเปิ้น ก็ขอขอบคุณทุกท่านตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ ในช่วงนี้ตุ๊ลุงอาจจะบ๊อบบ๊อบแบมแบมหายเนาะ เพราะว่าอย่างตี้ได้บอกไป ก็เดี๋ยวจบรายก๋านก็ต้องไปประชาสัมพันธ์ ไปอู้ไปจ๋าตังหอกระจายข่าวแหม เตรียมงาน ต้องเช็คว่างานวันนี้ตี้จะต้องทำมีอะไรบ้าง อยู่ในตุ๊ลุงนี่หมด ถามว่าคนอื่นลอตุ๊ลุง เปิ้นก็มีภารกิจเนาะ อันไหนตี้ทำได้ก็ทำไป มันตึงแล้ว วันนี้อาจจะได้แป๋งเวทงเวทีกั๋นแป๋งกั๋นไป เพราะนั้นอาจจะบ่ได้ปบได้ปะกับญาติโยมตังหลายสม่ำเสมอ แต่จากนี้ไปปอยหลวงปอยลามแล้ว คงจะได้ปะกั๋นตลอดเนาะ ฝากแหมกำเนาะ ใผจะจ้วยตุ๊ลุงเป๋นเจ้าภาพน้ำดื่มก็ได้ น้ำดื่มก็ต้องก๋านน้ำมันฮ้อนนะนี่ น้ำดื่ม ภัตตาหารเพล สังฆทานหัววัด สังฆทานชุดใหญ่ กระเป๋าไทยทาน แจ้งความจำนงได้เนาะ 081-783-6540 081-783-6 2540 ได้ทุกเวลา วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกรูปทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ